พี่น้องครับ อันนี้คือรถตู้ครับ รถตู้ที่ทางครอบครัวประธานเอ็ม สุรพงษ์ พินิจมนตรี นำโดยแม่ซ่อน แม่ซ่อนนะครับ พร้อมญาติถวายให้วัดโพธิ์สง่า บ้านห้วยยาง ตำบลทุ่งโป่ง อำเภออุบลรัตน์ จังหวัดขอนแก่นครับ ถวายให้กับท่านรองเจ้าคณะอำเภออุบลรัตน์ พระครูวุฒิสารวิมล นี่ มาถ่ายเห็นหยังวะติ มาเบิ่งทะเบียนรถเพิ่นครับ นี่ ความหมายก็บ่มีน้อย ทะเบียนรถเพิ่นเด้อนี่ ชัดบ่ ชัดบ่ ไปทางหน้า ทางหน้า หน้าแจ้งๆ นี่ครับ เพิ่นถวายให้หลวงปู่เพิ่น สวยงาม รถ ทะเบียนรถ นี่ครับ ทะเบียน อันนี้ทะเบียนเก่าเด้อนี่ 7896 ถ่ายเห็นหยัง เอาไว้ลุ้นรัฐบาลไทยครับ 7896 เดี๋ยวอีกหน่อยสิแปะทะเบียนใหม่เพิ่นนำอยู่ข้างๆ เด้อ เอาไปลุ้นครับ สาธุนำเพิ่น เอามาหามีโชคมีลาภนำเพิ่นเด้อ นี่ๆ ทะเบียนเก่า ทะเบียนใหม่เด้อครับเด้อ ใส่รัฐบาลไทยเต็มๆ รถพี่น้อง เอาเป็นเพียงแค่แนวทางเด้อ ขอให้ทุกท่านโชคดีครับ